Mingala Washing, Sangon Kitekani, Tiani Juzo Lai Bari, a group at a mouse on Tinsepi met in Changaro. Dabian Longazamu Yapi, a pank and Ayari, Matila, Magozago, Simia Tamatanajo, Titramamu, Tutamamu, Bomuji Nini Maui, the name Pilchapi Lay, Lungi Tengase, Bimi, who let Tula at the Ringo Tinsepi Bame. And the little matila, she said, Magozago, Chimia Tamatanato, Tutamamu, Bomuji Nini Mango, Sitaka, Langazamu, Japian Kisamyama, Bowing, but then Mupi, Pansi Gedi, the Ringo, Kitty Media got the name Pop Yangabi, a sova the Ringo, Pilchabi Baga, a Lungui PMU, Kitty, the Rintana Tendo, Sita, Taiwanga, Satwe, Piolavari, Mila, Toyani, Yabai, Siva Yia, Tolan Yitapu Yama, Magozago, Chimia Tamatanato, Tutamamu, Bomuji Nini Mango, Wayak Pansi Tangabi, Chindo Pansi Mu, the Ringo, Kitty Media got Pop Yanga. ဖြင့်ရှင်းဖော်ပြမှုအပေါ်ဖြုတ်ချပေးစေလိုသောရှင်းတို့ဖြုတ်ချပေးပါကခေတ္တမီဒီယာနှင့်တော်လှန်ရေးအင်အားစုများထံသို့အလူငွေအနေဆုံး 3,000 ရန်ကုန်ခေတ္တအနေဖြင့်အဆိုပါတရင်မှာခိုင်မာသောတရင်ဖြစ်၍ဖြုတ်ချပေးရမရှိဘဲအလူငွေကိုလည်းလက်ခံမည်မဟုတ်ကြောင်းအကြောင်းပြန်ကြားခဲ့ပါတယ်စစ်တပ်ကတော့အပတ်စဉ်၄၀နှစ်ကျောင်းဆင်းဖြစ်သောဘုံမှုကြီးညီညီမဟာ၂၀၂၁ခုနှစ်တက်မခွန်ဆက်ကွန်ပြူဟာမှုဖြစ်ခဲ့စဉ်ကမြောက်ဥက္ကလာပါမှာဆန္ဒပြပြည်သူများကိုကိုယ်တိုင်ဆက်တနက်ဖြင့်ပြစ်ခတ်တပ်ဖြတ်ခဲ့သူလည်းဖြစ
ကိုဝင်ဖြတ်ချခဲ့ရကမိမရှောက်သူဖြစ်နာမည်ကြီးသူလည်းဖြစ်ပါတယ်စစ်တပ်ကတို့ចောင်းစင်းပြီးချိန်မှာကတီဘီမှအမျိုးသမီးနဲ့ပထမအင်ထောင်ကြပြီးတမီတူဦးမွေးဖွားခဲ့ပါတယ်၂၀၂၂ခုနှစ်မှာရုရှားတို့ပညာတော်သင်သွားရပြီးမြန်မာပြည်ပြန်ရောက်ချိန်ပထမအင်ထောင်နဲ့ကွဲကစစ်တပ်ကတို့မှဗိုလ်ကြီးရုပ်ဖြင့်နှိပြတာဝန်ထမ်းဆောင်ပါတယ်ထို့ချိန်မှာစစ်တပ်ကတို့ချယ်ရီရဲ့လက်ဖ
ပြောင်းရွှေ့ရပါတယ်ထိုစဉ်ဒေသမှာအမျိုးသမီးတအူညှိစုံသဖြင့်တိုင်ကြားခံရကငွေကြေးပေးရခဲ့ရပါ ၂၀၁၅ခုနှစ်မှာတောင်ငူခလာရနှစ်ဆယ်၆တို့တယင်းမှုဖြစ်ပြောင်းရွှေ့ခဲ့ရပါတယ်တယင်းမှုဘဝမှာလည်းဒေသမှာအမျိုးသမီးတအူနဲ့ထက်မှန်ညှိစုံခဲ့သဖြင့်ရင်းကိစ္စကိုဖြေရှင်းခဲ့ရပါတယ်တယင်းမှုဘဝမြောက်ရီတောင်ကိုလိုင်စင်မဲ့ကားများတည်ယူခြင်းဆက်ကြီးကောက်ခြင်းများလုံဆောင်ခဲ့ပြီးတောင်ငူမှာ ၂၀၁၉ခုနှစ်မှာဘထူးကျောင်းတို့နီးပြဖြစ်ပြောင်းရွှေ့ပြီးတယင်းမှုတနန်းသားများထံမှငွေကြေးကောက်ခံသဖြင့်ကျောင်းဥကြီးရဲ့တတိပေးမှုခံခဲ့ရပါတယ်။၂၀၂၁ခုနှစ်မှာတက်မ ထိုကြောင့်ယခုမေလမှာလောင်းကစားမှုကြားဖြန့်ကိစ္စများမှာပါဝင်ပတ်သက်မှုဖြင့်ဖမ်းဆီးခံလိုက်ရခြင်းဖြစ်ပါတယ်။လက်ရှိမှာဗိုလ်မှူးကြီးညီညီမောင်ရဲ့မိမဖြစ်သူမိမိဆန်ကလင်းဖြစ်သူပြန်လည်လွတ်မြောက်ရေးအတွက်နာမည်ကြီးဗီဒင်ဆရာများဘုံညီများနဲ့တွေ့ချက်၍ရရားချင်းမှုများလုံဆောင်နေကြောင်းသိရှိရပါတယ်။ဆက်လက်တင်ဆက်ပေးမယ့်သတင်းအကြောင်းကတော့မုံမောင်မျိုးရှိစစ်ကောင်စီတပ်သားများထွက်ပြေးသွား
เมื่อคนยามาเมื่อกูอุดีทุ่งเสียงยาเยสกันโอเทนไนบีเมื่อเชียร์ยันนี่มาเมื่อกูเทิงโชนไนบีเจนีเพียกาเจนีเลดัสกันจะโชกดาแต่ใครเต็มไปบีบากะโมมามิวเนตคุลงโกเทิงโชนไนบีเพียบารีเมื่อคนยากาเลโมมานีเสสเดบะโมมิวมาเสกาวซีดัสกันจะโชไวโมมิวเนสีเสกาวซีเนปีทุ่งเสียงดัสกันจะโชแมซีเยสกันโอโกกี้ยังอีกาเต็มไปนั่งเกจาวติชิอาบารี สั่นแล้วเดินเสร็จไปเมื่อเดือนจังหวะรอไต้หวันจีโจฮังตัดสินกับยามาเย่ชาวเย่จูบะมูอปอสิกาวซีเนตต้องไล่นับเพื่อสลงงานและมาแข่งในเดือนกุมภาพันธ์ไต้หวันจีโจฮังตัดสินกับยามาเย่ชาวเย่จูบะมูอปอสิกาวซีเนตต้องไล่นับเพื่อสลงงานและมาแข่งจ้าจังที่ชิอาบารีเอวิลล่าเสร็จตัวยันในไต้หวันจีโจฮังตัดสินในอพยพกับเกย์เอ็มยูตาซิโยเกย์นูเกย์นีเอ็มยูตาตัวใจปาร์ตี้เกย์เอ็นบีบีกัจเซงเกย์เอ็นโอเชียนอาเซียนเอสเน อนุจิมาโกเซเลมยานีไทยนั่งเงินเชื่อมายมิวมาด้วยส่งเกจาวตรีมยากาสุบารีตัวอย่างเดินตอนนี้อีอาซูมยานีอนุจิเบกาไต้หวันจีโจฮาวเนตด้วยส่งมูชิมิชิโกเตียเวนอดีตผู้ทบยันท้าเจมิชิบีอาจารย์เป็นสิกาวซีเปียวกุยยาซอมินทองกาสิกาวซีโกเซนเจเนติอพยมยากาเอ็นนี่เจนั่งเงินยานีเนอาเปียอามยามลูเตนจาไทยนั่งเงินวันจีโจฮาวเตสเนเจนิโตเซจัยชิโตเลมยามานั่งเงินโกเซนเจนโตอพยมยากาอาเปียอามยามลูเตนฮุเปียวสุบารี ยามานั่งเงี้ยจีเนี่ยเป็นแต่บีโร่ซึ่งวันจันทร์นั่งเงี้ยนุ่มยาวารีจันทร์นั่งเงี้ยวันจีโจฮาวแต่เสเน่ยามานั่งเงี้ยเนี่ยย่อจำรอเนี่ยย่อจีนี่เรศเสียชีวารีจันทร์นั่งรู้ทบอร่ากันรอเอ็นนี่จีนั่งเงี้ยนุ่มเนี่ยเลยยามานั่งเงี้ยเอจูโก้เพื่อลูกเพื่อสิลูนี่เลยยามานั่งเงี้ยเนี่ยเป็นแต่บีเซนเจนเป็นลูนี่เลยเจ้าเพื่ออาบีลูนี่เลยเพื่อดีโก้อาบีอามยามลูเต็มบุลูจูซาวารีหูเจ้าเพื่อสอมินทงกับเพื่อสวารี ทุกยี่ตอนนี้จะพูดมีอะไรกันเลยยามานั่งเงี้ยจะวิ่งเสียใจไปยังท้ายวันจีโจฮาวแต่สิ่งที่น่าไว้จูบแม่มุมยาโก้เป็นสาเกจ้าท่านเทนิชินตรีงกับพบยาวารี ตัวตอนนี้แต่สิ่งลูกสาวจะตีส่วนหนึ่งเป็นมาป่าวินดีอีวุ่นยาเย่เจ็บยันต้องวิบวับมุ่งยานในจงใจกิจจังแต่สิ่งฮะยามานั่งเงี้ยชีไปรีบข้ามยาเย่ช่วยช่วยมุ่งยาโก้นั่นในมุมมือชีหูแต่ยังต้องเข้าสัมยากะแต่ยังชีจาวารี ไทยนั่งเงี้ยใจวุ่นจีกันเลยแต่สิ่งยามาเย่แต่สายดูมีอะไรด้วยสมุหะปกุยกิสับเจ็บยามานั่งเงี้ยเนี่ยเป็นแต่ที่ไทยนั่งเงี้ยยี่ที่ยาวเวมัวร้านเนี่ยเสียดไปเสียดไปมโหจ้าวเจ้าจ้าเกวารีเกียนุเกียนมิวตาสิโยเย่ปะโหลมูซาเลพีเจ้ากุยอาปกุเลพีดูบรูซอดอนิกาไทยวุ่นจีโจฮาวแต่สิ่งเนี่ยอนุจีด้วยสมุมมือชีหูเปียวสวารีเมติวาบุบามาเลยมือชีวาบุคำยาหูเกียนุปะโหลมูซา บริษัทนี้ก็ย่อจ้างเกี่ยวกับเรื่องแต่สิ่งอ่ะพูดคุยจริงๆก็ตัวเจ้าเองเสียใจตัวเพื่อนและแค่เล่มไม่ถูกลบไปกี่ปีบ่สาวยศนั้นจุลาบีเล่มไม่ถูกใจเนี่ยแต่สิ่งที่เรื่องเสียงโง่เพื่อเพื่อมาเล่มไม่ถูกว่าบุหุท่านสุยาโก้น่าเชื่อมีก็สุยงจ้าแต่ในเช่นตรงนี้ก็สุจริตที่สิยาวารี